స్కూల్ని మన పిల్లలు మన స్కూల్లో జాయిన్ చేసి మన స్కూల్కి మన ఊరికి మంచి పేరు అసలు కావాలి వీళ్ళు కోరుకుంటారు. ఒకసారి వినండి వాళ్ళ మాటలో. సార్ మాట్లాడతారు, ఒక్కసారి అంతా వినండి. అమ్మా అందరికీ నమస్కారం. మేము తీసుకునే రైట్ మీకు దాంట్లో పాదక బాధకాలు లోపాలు ఉన్నా సరే వెంటనే మాకు తెలియజేస్తే వాటిని సరిదిద్దవలసిన బాధ్యత మాకుంది. అలాగే పాఠాలు సక్రమంగా చెప్పవలసి రిజల్ట్ కూడా మంచి రిజల్ట్ తీసుకొచ్చి మీ పిల్లవాళ్ళని కూడా ప్రైవేట్ స్కూల్కి పంపించి డబ్బులు ఖర్చు పెట్టుకోక్కర్లేకుండా ఆ స్థాయి విద్యనివ్వడానికి కూడా మీ అందరం కృషి చేస్తాం. తప్పకుండా మీ అందరూ సహకరిస్తే మేము ఇంకా మంచి మంచి ఫలితాలు తీసుకురావడానికి